加拿大多伦多下个月一号在北约克的赖士文广场举行六四烛光晚会，将会是23条通过之后的首次。主办单位表示担心23条效应会令参与人数减少。听下温斌、胡瑞南报道。大会话他们已经订购50本由朱耀明著作的敲钟者言朱耀明牧师回忆录。朱耀明将会在当晚6点开始在现场进行签书活动，并且在烛光晚会活动中发言。民运会副主席李南谷表示，朱耀明今次来多伦多参与集会是希望大家继续关注香港的政治犯。2019的时候咁佢亦都係即係警察運動，佢都有即係同香港人一齊。咁但係因為而家政治環境嘅時候，佢已經要流亡咗外地。今次佢就專登嚟，咁我喺台上有一個嘅一個 speech， 咁啊關於要我哋關心嘅香港嘅政治。民運會主席吳溫溫就表示，今年六四晚會將會係35年嚟首次面對23條立法之後嘅六四晚會。回顾咁多年嚟，今年呢我哋自己都有啲担忧嘅，就係话23条条例法通过咗，会唔会我哋喺呢边嘅华人啊，即係香港嚟嘅朋友係退缩。我哋觉得恐惧係应可以有，但係如果我哋越人越多嘅话呢，就係即係可以对抗呢样嘅。呢个係23条例之后第一个六四，我哋想企硬。有啲嘢你唔好等到好似俾人青蛙煮水咁，即系迟下就冇人出声，唔可以，呢个唔可以咁样嘅。对于每年行礼如仪嘅做法，李南谷表示系有其反映国际声音舆论嘅象征意义。行礼如仪呢30年啦，支联会行礼如仪呢30年系非常之重要。如果佢冇呢35年不停喺维园点立足，即系引发呢一个国际社会关注嘅话，一个1989年呢一场民主运动一早已经冇喺呢个国际社会上边有任何嘅声音啦。我哋咧喺呢一几年里边咧，香港人即系尤其是我旧年2500人啦，打破咗15年嘅纪录啦，以前得200-300人。呢2500人是我哋一个非常重要的筹码嚟嘅，就是我哋作为一个筹码去向政府游说，加拿大政府游说，向国际社会游说。大会又表示，今个月26日下昼2点，将会在多伦多约克大学设有纪录片《幸同在监狱》的播放会。同日下昼5点会向民主女神像献花。去到6月4日，民运会、中国民主阵线同埋公民会将会到中国领事馆抗议。并在多伦多大学的六四纪念碑前献花，以及有团体进行表演活动，包括加拿大港人蔡维己在内的音乐表演。自由亚洲电台温斌、胡瑞南报道。